소리 많이 아닌데. 지금 정국이 지금 알람 소리 애기 소리 아닌가요? 훈련소 썰이 있는데 말씀드려도 될까요? 예. 이 보통 잠이 잘 안 오는데 훈련소에서는 정국 씨가 멘탈이 좀 더 좋았었습니다. 근데 제가 우리 일자로 이렇게 침사에서 잤잖아. 자는데 이제 그때 제가 60번 훈련병이었고 정국 씨 59번이었는데 이 생활단 안에 제일 제가 침상 끝에서 자고 제 옆이 정국이었습니다. 근데 제가 잘 때 팔을 두 손 올리고 이러고 자고 있는데 꿈에서 공사를 막 너무 하니까 막 다다다다다다다 이러면서 제 팔이 너무 저려서 확 깼는데 정국이 얼굴이 이렇게 드릴을 자꾸 제끼다가 근데 자기 베개를 놔두고 왜 자꾸 여기 올라가서 얼굴만 밀고 다시 자면 또 얼굴이 여기 있고 예 아주 왜 그런지 모르겠어요. 아주 고통스러운 기억이 있습니다. 예. 고생하셨네요. 그거 좀 고생했던 것 같아요. 자꾸 베개 놔두고 제 팔을 베고 의지하고 싶었나 봐요, 이제. 의지 많이 됐죠? 의지 많이 됐죠?